హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు ఫ్రెండ్స్? మీరంతా బాగున్నారా? ఫ్రెండ్స్, నేను కూడా బాగున్నాను. అండ్ ఈరోజు అయితే మనం కొన్ని కిచెన్ టిప్స్ అండ్ ట్రిక్స్ అనేవి తెలుసుకుందాము. సో ఫస్ట్ టిప్ అయితే, మనము తవాని మెయింటైన్ చేయడం అంటే పెనాన్ని మనం మెయింటైన్ చేయాలి చక్కగా. అంటే దాన్ని ఊరికే కడగడం అనేది మంచిది కాదనమాట. సో యూస్ చేసినప్పుడు మనం జస్ట్ ఒక క్లాత్తో కానీ ఏదన్నా టిష్యూ తోటి కానీ అలా తుడిచేసి మనం కానీ పెట్టేసుకున్నాము అంటే చాలా కాలం పాటు మనకు అది మన్నుతుంది. అంటే ఏంటి అంటే ఎక్కువగా వాటర్ తోటి వాష్ చేయడం వల్ల ఏంటి అంటే ఆ పెనం ఒక నాణ్యత కూడా కోల్పోతూ ఉంటుంది అనమాట. సో వీలైనంత వరకు మనము ఆయిల్ తోటి ఇలా తుడిచేసి నీట్గా మనం దాన్ని మెయింటైన్ చేసుకోవచ్చు. చక్కగా అది మంచి తవాలాగా మారుతుంది. నెక్స్ట్ టిప్ ఏంటంటే ఫ్రెండ్స్, మనము కుక్కర్ యూజ్ చేసేటప్పుడు చాలా మంది ఫేస్ చేసే ప్రాబ్లం ప్రెషర్ ప్రాబ్లం అనమాట. సరిగ్గా విజిల్ నుంచి ప్రెషర్ మనకి రాకుండా ఉండడం, లోపల పప్పు అనేది ఉడకకుండా అయిపోతుంది. ఒక్కోసారి మొత్తం కూడా వాటర్ అంతా కూడా బయటకు వచ్చేస్తూ ఉంటుంది. సో అలాంటప్పుడు మనం ఏం చేయొచ్చు అంటే, సో నార్మల్ కొన్ని కుక్కర్స్కి ఏంటంటే విజిల్స్ అనేవి ఇలా ఉంటాయి, జస్ట్ స్క్రూ టైప్లో ఉడదీసుకునేలా ఉంటాయి. కొన్నిటికి ఏంటంటే టోటల్ స్టీల్దే ఇస్తారు. సో ఏదైనా సరే మనం చూసారు కదా లోపల ఎంత డస్ట్ అనేది ఉంటుందో, ఇది కంపల్సరీ మనం క్లీన్ చేసుకుంటూ ఉండాలి రెగ్యులర్ బేసిస్ మీద. ఇలా క్లీన్ చేసుకోవడం అనేది చాలా ఇంపార్టెంట్ అనమాట. దానివల్ల ప్రెషర్ అనేది నీట్గా లోపల నుంచి మూవ్ అయిపోతుంది, అడ్డుపడకుండా ఉంటుంది అనమాట విజిల్లో ఏది ప్రెషర్ రావడానికి. సో దానికోసం ఏంటంటే ఏదైనా వైట్ టూత్ పేస్ట్ తీసుకోండి, కోల్గేట్ కానీ ఏదైనా వైట్ది టూత్ పేస్ట్ ఉంటే అది తీసుకోండి. దానిలో కొంచెం వాటర్ వేసి దాన్ని ఏదైనా బ్రష్ సహాయంతో క్లీన్ చేసుకోవడం స్టార్ట్ చేయండి. ఇది మనం రెగ్యులర్ బేసిస్ చేయడం వల్ల ఏంటి అంటే మనకు ఒక్కసారి కుక్కర్ బ్లాస్ట్ ఇలాంటివి కూడా జరుగుతుంటాయి. ఎందుకంటే ఆ ప్రెషర్ ఏదైతే ఉందో అడ్డుపడిపోయి ఆ మెతుకులు, అన్నం మెతుకులు ఏమైనా ఉంటాయి కదండి, అవి విజిల్లో మనకి అడ్డుపడిపోయి ఆ కుక్కర్ ఒక్కసారి మంచిగా ప్రెషర్ రిలీజ్ అవ్వకుండా ఒక్కోసారి బ్లాస్ట్ కూడా అవుతూ ఉంటాయి అనమాట. సో అలాంటివి జరగకుండా ఉండాలి అంటే మనం ప్రెషర్ కుక్కర్ని ఖచ్చితంగా క్లీన్ చేసుకునే విధానం అనేది చాలా ఇంపార్టెంట్ అనమాట. ముఖ్యంగా దానిలో ఈ విజిల్ పార్ట్ అనేది చాలా చాలా ఇంపార్టెంట్. ఇప్పుడు చూసారు కదా, ఇలా బ్రష్ తోటి నేను దాన్ని చాలా నీట్గా క్లీన్ చేసేసానండి. ఇలా క్లీన్ చేసిన తర్వాత నేను ఒకసారి దీన్ని ఇప్పుడు వాష్ చేసేసి మంచినీళ్ళతోటి దాన్ని చూపిస్తాను మీకు ఎంత క్లీన్గా అయిపోతుంది అనేది. ఇది మనం రెగ్యులర్ బేసిస్లో చేసుకుంటూ ఉండాలన్నమాట. మనం దాన్ని చెక్ చేసుకుంటూ ఉండాలి. అలా చెక్ చేసుకున్నప్పుడు మనకి ఎటువంటి ప్రెషర్ ప్రాబ్లమ్స్ అనేవి రాకుండా ఉంటాయి అనమాట. ఇప్పుడు చూడండి, నేను ఒకసారి వాష్ చేసేసాను. వాష్ చేసిన తర్వాత దాన్ని చక్కగా మీకు ఇప్పుడు చూపిస్తున్నాను. ఒకసారి దాన్ని మళ్ళీ రిమూవ్ చేసి ఎంత నీట్గా అయిపోయిందో మీరే చూడండి. ఇప్పుడు దీన్ని మనం పర్ఫెక్ట్గా యూస్ చేసుకోవచ్చు అనమాట. ఇలా 2-3 ఏదైనా మీరు విజిల్స్ ఎక్స్ట్రా ఉన్నా కూడా వాటిని అన్నిటిని కూడా ఎప్పటికప్పుడు మనం క్లీన్ చేసుకుంటూ ఉండాలి నీట్గా. నెక్స్ట్ ఏంటంటే, మనకి పప్పు తొందరగా ఉడకాలి అంటే కనుక మనము పప్పులో కొంచెం ఆయిల్ వేసుకుంటే సరిపోతుంది. అలాగే మనము పప్పును పెట్టుకునేటప్పుడు కూడా కాస్త మనము నానబెట్టాలండి. నానబెట్టిన తర్వాతే మనం ప్రెషర్ కుక్కర్లో పెట్టుకొని వండుకుంటే తొందరగా కూడా పప్పు అనేది ఉడుకుతుంది. అంతేకాకుండా మనము పప్పును డైరెక్ట్గా వెంటనే మూత పెట్టేసి ఉడికించకుండా దాన్ని కాసేపు స్టవ్ మీద అలా పెట్టి కాస్త బాయిల్ అయిన తర్వాత మనము కుక్ అనేది చేస్తే సరిపోతుంది. మూత పెట్టేసి మనం విజిల్స్ పెట్టుకుంటే సరిపోతుంది ఎన్ని కావాలని. నెక్స్ట్ టిప్ ఏంటి అంటే, మనము ప్రెషర్ కుక్కర్ యూస్ చేసేటప్పుడు ముఖ్యంగా తెలుసుకోవాల్సిన పాయింట్ ఇదే అనమాట. ఈ గ్యాస్ కట్ ఏదైతే ఉందో గట్టి పడిపోతూ ఉంటుంది ప్రతిసారి. దాన్ని వెంటనే వాటర్లో వేసుకోవడం లేదంటే ఫ్రిడ్జ్లో పెట్టుకోవడం అనేది చాలా ఇంపార్టెంట్ అనమాట. ఫ్రిడ్జ్లో పెట్టుకున్న తర్వాత మనం కనుక దీన్ని తీసుకొని అప్పుడు ప్రెషర్ కుక్కర్కి మనం ఫిక్స్ చేసుకున్నట్లు అయితే మనకి ప్రెషర్ అనేది బయటంతా పడిపోకుండా కరెక్ట్గా ప్రెషర్ అనేది అక్కడ వరకు రిలీజ్ అవుతుంది. చూడండి, వాటర్ అన్ని బయటికి రాకుండా ఉంటుంది. ఎందుకంటే ఫ్రిడ్జ్లో పెట్టుంటాం కాబట్టి అది స్ట్రాంగ్గా ఉంటుంది. మనకి ప్రెషర్ అనేది మరీ బయటకంతా కొట్టేయకుండా ఎంత కావాలో అంత ప్రెషరే రిలీజ్ అవుతుంది. మనకి వాటర్ ఏవైతే ఉన్నాయో అదంతా బయట పడకుండా స్పిల్ అవ్వకుండా చాలా నీట్గా ఉంటుందన్నమాట. నెక్స్ట్ టిప్ కూడా ఇందులోనే చెప్తాను చూడండి. మనము ఆయిల్ వేసుకున్నాం కదా పప్పులో ఇందాక తొందరగా ఉడకడానికి. అంతేకాకుండా గ్యాస్ కట్ చుట్టూరు కూడా ఆయిల్ వేసుకున్నా బాగానే ఉంటుంది. ఏదైనా వాడచ్చండి. ఆయిల్ అయినా వేసుకొని మనం అలా పెట్టచ్చు, అదర్వైజ్ ఫ్రిడ్జ్లో పెట్టుకొని అలా పెట్టుకోవచ్చు అనమాట. మనకి గ్యాస్ కట్ కూడా ఎక్కువ రోజులు మెయింటైన్ అవుతుంది. అది తొందరగా పాడవకుండా ఉంటుందన్నమాట. అది ఎప్పుడైతే పాడైపోతుందో మనకి ప్రెషర్ అనేది బయటకంతా రిలీజ్ అయిపోయి మొత్తం వాటర్ అంతా బయటకు వచ్చేస్తుంది. నెక్స్ట్ టిప్ ఏంటంటే, ప్రెషర్ ఒకవేళ రిలీజ్ అవుతుంటే జస్ట్ ఇలా ఒక టిష్యూ పేపర్ పెట్టుకోండి. నేను అలా కొంచెం కట్ చేసి పెట్టాను. మనకి విజిల్ భాగం ఉంటుంది కదా, ఆ రౌండ్లో జస్ట్ దాన్ని అలా గుచ్చేసేయండి టిష్యూ పేపర్ని. మనకి ప్రెషర్ రిలీజ్ అయినప్పుడు వాటర్ ఏదన్నా కొంచెం వచ్చినా కూడా మొత్తం కూడా ఈ టిష్యూ పేపర్ ఏదైతే ఉందో అదంతా పీల్చేస్తుంది. మనకి స్టవ్ కానీ వంటిల్లు కానీ ఖరాబ్ కాకుండా ఉంటుందన్నమాట. చూసారు కదా, ఈ విధంగా టిష్యూ పేపర్ అంతా లాగేస్తుంది. జస్ట్ హోల్ పెట్టేసుకొని మధ్యలో మనం విజిల్ పెట్టే ప్లేస్లో దాన్ని అలా పెట్టేసుకుంటే సరిపోతుంది. మనకి చక్కగా ప్రెషర్ అంతా ఈ విధంగా రిలీజ్ అవుతుంది. ఈ టిప్స్ అన్ని నచ్చితే మాత్రం కంపల్సరీ లైక్, షేర్ అండ్ అలాగే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. బాయ్ బాయ్.